근데 오늘은 저희가 네. 그 사람들이 이미 많이 익숙한 사람들도 있고 그럼요. 좀 생소한 사람들도 있는데 네. 오늘은 그 신병에 대해서 한번 네, 뭐, 궁금해서. 우리는 신병이라고 하지만 원래 의학적인 빙의잖아요. 빙의. 그렇죠. 네, 빙의. 근데 예전에는 내가 손님들을 대해보면 열이면 한두 병 정도였는데 지금은 세상이 그래서 그런지 어쩔 땐 열이면 7, 8명이 신병 비슷한 정신질환이에요. 근데 보통들은 요즘은 너무들 뭐 이런 매체가 좋아서 그런지 본인들이 신병이라고 알고 본인이 신이라고 의식하고 믿는 사람들도 많아요. 의외로 정신과에 약을 드시는 분들도 굉장히 많고 자기가 의지가 또 이렇게 있고 또 어떻게 보면 세상이 정말 우리는 처음에 신령님 모시기 죄송하지만 숨기고 이 길을 택했어요. 예, 모든 사람들한테 주변 사람들한테 좀 숨기고 어쩔 수 없는 상황이라 신령을 모시고 제자가 됐습니다. 근데 요즘들은 뭐 당당한 건 좋아요. 당당한 건 좋은데 제가 볼 때는 정말 너무나 많은 사람들이 안 모셔도 되는데 자기가 신병이라고 알고 신병이라고 생각하고 그게 1차적인 문제는 첫 번째다. 두 번째는 뭐 저는 살이다 이런 뭐 백호살, 기문객살 뭐 이런 거를 별로 좋아하는 스타일은 아닌데 보통들은 명리학 공부들을 많이 해서 본인이 무슨 살이 있다 라고 의식하고 맞다라고 생각하는 사람이 많아요. 생각보다. 네. 특히 젊은이들. 그런데요 신기가 없는 사람들은 없어요. 모든 사람들이 신기가 있나요? 조금씩은 있고 네. 직성이 강하다 우리는 표현을 하죠. 네. 근데 조금씩은 다 있어. 근데 그 강도가 얼마나 더 있냐 덜 있냐. 그렇지만 정말 원신이냐 조상신이냐. 그런데 그것도 조상이 아프서서 조상이 갚는 것도 신병이야. 네. 그렇지만 제자가 될 신병은 아니라고. 신병을 앓는다고 모두 다가 만신이 되고 제자가 되는 건 아니란 얘기예요. 그래서 내가 심신이 미약해도 그런 기운이 돌아. 그리고 집안에 상문, 특히 집안에 상문이 있다. 또 예를 들어서 원이 많고 한이 많은 조상님이 있다. 그러면 내가 사주궁인 신사주라고 우리가 얘기를 하거든. 그런 사람들은 유난히 그래서 상갓집 가지 마라. 아니면 어떤 일을 택할 때 조심해라. 이런 얘기를 우리가 많이 하거든요. 그러니까 조심할 일은 조심하면 돼. 그리고 제자가 돼도 꼭 우리처럼 뭐 점을 보는 뭐 만신이 되는 제자가 아니어도 뭐 예전에는 업신령, 복신령이라 해서 뭐 신주단지, 사주단지, 뭐 백항아리 모시고 사는 집들이 굉장히 많았습니다. 근데 지금은 시대가 그래서 대대로 내려오지 못한 거야. 그래서 보면 우리들 만신집에 오면 니네 빌던 할머니가 있다, 뭐 있다. 그런 집들은 유난히 신줄이 있기 때문에 휘둘려. 그래서 꿈도 많이 꾸고. 네. 꿈을 많이 꿔서 어느 날은 아침에 일어나면 피곤해. 늘 깊은 잠을 못 자요. 그게 첫 번째 이유야. 그래서 많이 힘들어해. 두 번째 입설 귀설 누구한테든 이상하게 잘해주고도 욕먹는다. 칭찬받지 못해요. 인간의 고력이 많아. 그래서 힘들게 정말 원신이 되는 사람들은 딱 무릎을 꿇으켜요. 옛날에는 박수치고 만신했어. 내가 누구다 이러면서. 근데 지금은 그 신을 찾으려고 노력한단 말이야. 시대가 많이 변한 거지. 네. 근데 신병이라 하면 정말 마지못해서 뭐 억지로 하는 사람이 대부분이고 몸이 아파서 정말 병원에 가도 변명이 없어요. 우울증 아니야 그거는. 우울증하고 조상병, 빙의하고는 완전히 틀려. 그래요. 그래서 그러면은 신병은 정확히 어떤 의미인 거예요? 신병은 건강해, 살만해. 근데 말씀 하겠어요? 안 하죠. 안 하죠. 힘든 길이니까. 힘든 일이니까. 네. 그래서 인내를 하기 위해서 아프게 하는 거야. 몸도 아프고 정신도 아프고 금전도 아프고. 뭔가 자꾸
어려움을 고난을 자꾸 주시는 주시는 거야. 거예요. 그 고난을 겪고 인내해야 이 길을 갈 수 있는 거야. 근데 자꾸 사람들이 그러면은 신병을 받아야 되는 사람이 그걸 계속 거부를 하면 어떻게 해야 돼요? 자, 제가 아는 분이요. 아는 언니가 정말 그분은 나중에는 본인이 알았던 것 같아. 정말 이상한, 어느 날 갑자기, 사회에서 아는 언니인데, 어느 날 갑자기 이상한 소리를 하기 시작해. 앞에 누가 와 있다. 굉장히 예의 바르고 깔끔한 분인데 앉아서 남편 기싸대기를 때리질 않나. 내가 실제로 앞에서 봤어요. 그리고 대문 앞에 누가 다 와 있대. 네. 그래서 그거를 전전긍긍하면서 이 사람이 잠을 못 자고 먹이지도 재우지도 않아. 네. 절대. 네. 그런 상황에서 이 사람이 어떻게 됐겠어. 인정할 수 없었겠지. 고집도 센 사람이야. 근데 나는 그 언니를 지키기 위해서 어떤 선생님한테도 데려가 보고, 그래서 나중에는 그 남편을 만나서 보니까 뭐냐? 본인의 시댁 쪽의 할머니가 만신이었어. 아, 그 시댁 쪽에. 그러니까 신줄이 분명히 있었던 거야. 아, 지금 시댁의 신이 온 거지. 거네요. 친정은 완전히 기독교 신자였어. 아, 또 친정 기독교예요? 쪽은. 근데 나는 내가 제자지만 우리 하늘은 하나야. 그죠? 그래서 그 언니의 종교를 믿고 그 다니는 교회에 내가 114에 걸어서 거기다 전화까지 걸었어. 이 언니 어떻게 기독교적으로 기도를 좀 해달라고. 선생님이요? 왜 만신이 할 일이 있고 네. 또 개인적인 오랫동안 교회를 절실하게 믿으셨기 때문에. 그런데 결과적으로는 그 언니가 세상을 등졌어. 등졌다는 건 스스로. 한강에 투신하셨어. 아, 그걸 못 버티다가. 못 버텼어. 오. 나중에는 본인이 알았던 것 같아. 누가 보인다, 뭐 음식에도 뭐가 있다. 아, 그럼 그분은 귀신을 보신 건가요? 귀신을 다 본 거지. 어. 교회를 나중에 못 가는 이유를 내가 언니 왜 교회라도 가십시다. 그랬더니 교회 가면 그 귀신들이 다 보인대. 아, 그럼 모든 곳에 귀신을 다 보시는? 다 보이는 거야. 어딜 못 가는 거야. 아. 그래서 더럽다고 못 가. 교회도 못 가고 나중에 집에서 한 발자국도 못 가고 자기가 하지 않은 음식도 못 먹어. 왜요? 누가 뭘 탄다고. 그 귀신이 뭔가 해코지 하려고? 해코지 한다고. 와. 나를 잡으러 왔다부터 시작해서 계속 그 연결고리가 되더라고. 근데 선생님, 그게 정신과나 이제 현대의학으로 봤을 때 그거를 정신병이라고 하죠. 하잖아요. 근데 그분은 결국 중간에 말이 조금 저기 한데 그분은 가족들이 정신병원에도 입원을 시켰었어. 근데 제가 많이 말렸죠. 정신병원에 가면 안정제만 먹이거든. 그래서 이렇게 된 사람을 너무 버립니다. 절대 정신병원에 가면 안 됩니다. 그래서 제가 말리기도 했고 또 조금 마음이 좋아져서 뭔가를 배워서 자기 그동안에 활동을 좀 해보겠다 해서 서너 달은 조금 잘 견디기도 하셨었어요. 그랬었는데 결국은 어느 날 갑자기 한강으로 가셨더라고. 유서를 남겼어요. 근데 그분은 너무 많은 걸 보고 있었어 이미. 아, 그 보고 셨다는 게 그런 신적인 부분을 다 보고 있었어. 다 보였어. 결국에는 그런 게 너무 고통스러우셔서 그쵸. 놓으신 거잖아요. 놓은 거예요. 근데 그게 자 원신이 있다 하면 내가 누구다라고 원신만 오면 좋겠지만 원신이 신병이 시작되면 원신만 오진 않아요. 그럼 조상신과 네. 또 조상의 원이다 한이다. 귀신들이 오는 거예요. 우리는 뭐 귀한 신이는 귀신인데 허주신이라고 하죠. 허주신. 허주신이 딱 앞을 서요. 그래서 그런 걸 정리정돈하는 것도 방법이거든요. 그래서 제자가 꼭 되기 전에도 우리가 진호기를 권하는 거는 좀 맑게 신령님을 맞이하자, 모시자 이런 거를 우리가 절차가 있어요. 네. 근데 신병이라고 빙이라고 모두 다가 잘못되는 건 아니에요. 오히려 나한테는 수호신이 있다라고 생각하고 사업으로 돌려서 사업을 하신다든지 상업을 하신다든지 그렇게 살아가도 충분히 가능합니다. 아, 다른 쪽으로 그렇죠. 이게 돌려서 그럼요. 풀 수 있는 거군요. 네. 또 공부를 해서 누구를 가르치는 일 이런 것도 가능하고요. 네. 만인간 천인간 열입하라고 하는 건 장사로 아. 사람을 만나는 그런 일을 할 수 있어. 근데 너무 혼자 고민하지 마시고 누군가하고 의논을 잘 하시면 신병 빙의는
반드시 오히려 좋은 쪽으로 잘 풀고 나갈 수 있어. 아, 그럼 말 나와서 여쭤보는데, 만일 이런 고민을 가진 사람들이 분명히 있을 수 많죠. 있잖아요. 생각보다 많아요. 이게 사실 자신이 이게 내가 정신적인 문제가 있는 걸 수도 있고, 네. 진짜 선생님이 말씀하시는 그런 신병일 수도 있는데, 네. 이거는 스스로가 알까요? 스스로 잘 몰라요. 그쵸. 그럴 것 같아서. 어느 날은 막 물에서 자기가 날개를 피고, 나는 꿈을 꿨다 하고, 어느 날은 뭐 산에서 누가 내려왔다 그러고 막 이래요. 이상한 꿈도 많이 꿔. 가위도 많이 눌리고. 그러면은 선생님 비교했을 때 정신병과 신병을 비교했을 때 신병만의 뭐 특별한 특징적인 것들이 있을까요? 신병의 특징적인 거는 신령님이 딱 보여요. 아. 보이고 도와주는 신이 계신 거야. 근데 또 신병인데도 불구하고 제가 아는 분은 연세가 많으신데 지금도 오면 저한테 한마디를 하시려고 해요. 그건 뭐냐? 그분은 그래도 계속 정성을 들이시면서 신을 믿어요. 도와달라는 생각을, 기도를 계속 올린단 말이죠. 근데 거부하면 거부할수록 더 오히려 나빠지는. 아, 그래요? 그래서 꼭 제자가 안 돼도 방법은 여러 가지 방법이 있어요. 그거를 개인적으로 할 수는 없는 거죠? 개인적으로는 알 수 없지. 그러니까 그 돌린다는 것도 개인적으로 이렇게 돌리거나 풀 수 있는 방법은 없는 거죠? 개인적으로 뭐라고 설명하기는 좀 애매한데 그래도 방법이 있으니 크게 뭐 돈 든다, 어렵다라고 생각하지 말고. 제가 아는 분은요, 그냥 자기가 만신이라고 생각하고 구슬 굉장히 여러 번 했어요. 네. 이 선생님 만나서 신굿을 하고 네. 또 가리굿을 하고 또 하고. 그래도 말문이 트이지 않아. 그거는 왜 그런 거예요? 그거는요, 조상이 앞을 섰고요. 정말 원신이라면 왜 말문이 안 트겠어요. 아, 그게 제대로 된 게 아닌 건가요? 그렇죠. 조상신은 어떤 선생님들, 어떤 제자들은 뭐 불사할머니, 조상신이 몇 분 계세요. 그분의 역할이 있고 나머지는 천신에서 그렇게 만들어지는 뭐 선신의 문을 열어라 우리는 그렇게 하는데, 근데 조상신이 앞에서 몇 년은 점사도 볼 수 있어. 얘기도 할 수 있어. 하지만 그 다음에는 오히려 바보 멍충이가 된답니다. 말문이 오히려 제자가 되기 전에는 술 한잔 먹으면 하고 싶은 얘기는 너 어떻게 했구나, 너 뭐 하겠구나 라고 얘기하다가 술만 제정신 돌아오면 바보야, 말 못해. 꺼주라고 점 못 보는 거 아니야. 근데 그걸 판단하는 거는 사실 이제 무당분들이, 만신분들이 해주셔야 되는 그러니까 거예요. 선생님을 잘 만나야지. 쉽진 않네요, 모든 게. 쉽지 않죠. 네. 우리도 이만큼 오기 쉽지 않았어. 그쵸. 뭐 혹여라도 이런 고민을 갖고 계시는 분들은 뭐 병원도 가보시고 그럼요. 다 해보셨는데 이제 좀 뭔가 잘 판단이 안 서면은 그때 이제 뭐 이런 무속적인 무당서 만신분들을 찾아가면 좀 도움이 되지 않을까 싶긴 한데. 큰 도움이 됐을 겁니다. 근데 그런 분들이 많이 찾아다녀요. 그렇죠. 근데 듣고 싶은 얘기만 들어. 그것도 어렵네요. 어렵죠. 네. 본인 생각을 잘 네. 하셔야지. 그러면 아까 다시 돌아와서 선생님 그러면 그 신병은 어쨌든 그분한테는 신병이 죽음으로 다가온 거잖아요. 그렇죠. 결론적으로 말을 하자면. 네. 그러면은 또 뭐 저도 이미 뭐 이런 걸 많이 들어봐서 아는데, 진짜 무슨 우울증이나 뭐 이런 것들은 일반적인 신병이라고 생각하고 몸이 좀 아프거나 이런 것들이 있는데, 선생님이 조금 여태까지 경험하신 것들 중에 조금 특별하게 신병이 오거나 좀 그랬던 경험이 있으신가요? 제가 아는 분은요, 남자분이에요. 근데 네네. 보편적으로 생각하시기에는 여자, 이제 우리는 이제 쉽게 보살이라고 하잖아요. 말씀들이 여자분, 남자분은 박수 선생님이라고 하는데, 여자들은 남신이 앞서요. 여자분. 남자신. 네. 쉽게. 또 뭐 남자는 여자신이 앞서. 주된 신이. 주준 신이 몸주신이라고 하죠. 그래 뜻하지 않게 이성을 만나지 않고 남자분들은 남자를 택해요. 그러니까 이성을 안 좋아하고 동성을 좋아한다는. 동성을 좋아합니다. 그 신 때문에요? 네, 신 때문에.
그것도 일종의 신병이야. 그러면 그 전에는 이성을 그렇지 않았죠. 좋아했는데? 딱 보면 정말 점잖은 평범한 남성이야. 네. 근데 아는 형님하고 사는데 그 형님을 마누라처럼 김치 담그고 찌개 끓이고 밥하고 살림을 다 삽니다. 자기가 아내가 된 것처럼. 그럼요. 어. 굉장히 살뜰하게 챙겨요. 친가족. 마치 여자가 남편을 챙기듯. 그럼. 할머니가 뭐 손주로 챙기듯. 네. 살림을 살아. 근데 이제 한 번씩 신병이다 보니 술을 한 잔 먹거나 이제 휙 돌면 자해를 해. 왜요? 그걸. 피를 봐야지 마음이 안정이 된대. 그럼 그런 거를 또 거부하기 위해서 잘 가시는 건가요? 그쵸. 자기가 본인이 스스로가 모르지 않아요. 그런 경우를 제가 봤어요. 그것도 신병으로. 신병입니다. 그러면 그 남자분은 그전에는 이성을 좋아했던. 그쵸. 아주 평범한, 지극히 평범한 사람이었어. 그렇게도 올 수가 있네요. 네. 여자는 여자를 좋아합니다. 그 반대로요? 반대로. 또 그런 분도 계셨나요? 네. 그거는 또 어떻게. 남편이 있고 남자친구가 있어도 네. 본인이 남자이기 때문에 여자를 보면 걔가 이쁘고 챙겨주고 싶은 마음인 거예요. 그게 그냥 단순히 보호 그게 본능이 생기는 거야. 그런 단순한 그런 게 아니라 진짜 그런. 걔가 불쌍해 보이고. 그런 성적인 호감이 생기는 거. 그렇죠. 오. 그래서 보면은 남자 선생님들은 올해 김장이 너무 잘 됐지 않니? 우리 집 고추장이 얼마나 맛있는지 몰라. 막 이래. 근데 이상한 게 아니야. 잘못된 거 아니야. 그분은 할머니 몸주라 남자분인데 김치 담그고 장 담그고 그래. 그래서 간혹 그 남자 무당분들을 보시면 약간 여성. 저고리 입고 치마 저고리 입고 일하시는 분 많아. 그래서 그렇군요. 네. 그러면 선생님 이게 그러면은 신을 받기 전에는 이성을 좋아했다고 하셨잖아요. 그럼요. 분들도. 평범했는데 다시 그 신병 그리고 신을 받고 나서 동성을 좋아하게 된 거잖아요. 그분은 신병 중이야. 신병 중이시고. 그럼 이거를 다시 돌아오게 할 수 있는 방법도 있나요? 돌아올 수 있는 방법이 있죠. 신을 받아야 되는. 그쵸. 자기가 정리정돈을 해야지. 몸에 신이 다 있는 거야. 쉽게 말하면. 그럼 신령님을 우리는 신당 전환이라고 하는데 신을 가시게 하든 모시든 해야 되는 거야. 결판을 져야 되는 거야. 안 그러면 계속 이어가는. 계속 이어가는 거야. 그분은 몸이 되게 아파. 심장병도 있어, 당뇨도 있어, 고지혈도 있고 40대인데. 근데도 불구하고 술 드시고 그분 밥하러 가야 되는데 술 마시다가. 그럼 계속 그 신이 자꾸 나오시는 거구나. 그 몸주의 신이 그게 있기 때문에 그런 거야. 쉽지 않네요. 쉽지 않습니다. 네. 근데 이상하지 않아 나는 그게. 선생님은 이제 익숙하시는데 저 입장에서는 되게 생소하고. 네. 그럴 수가 있구나. 있어요. 알겠습니다. 이게 뭔가 되게 신병이 그럼 되게 다양하네요. 다양해요. 사람들마다 굉장히 죽을 만큼 아프다. 또 머리끝부터 발끝까지 다 아프대. 이유 없이. 이유 없이. 네. 그리고 또 정신적으로 힘들고. 그리고 옛 말이 있어. 옛 어른들이 기자가 되려면 제자가 되려면 젓가락 몽둥이만 남긴다. 그건 뭐냐면 정말 나한테 소중한 건 다 없어야 신께 고개를 숙인다는 거거든. 다 뺏어간다는 말씀이시군요. 네. 그 신을 하기 위해서. 네. 무섭네요. 냉정한 거야. 신은 정말 그렇게 냉정해. 냉정하시네요. 네. 근데 요즘들은 신령님 모시면 부자가 되고 모든 걸 누릴 수 있다 생각하니 나는 그거는 조금 걱정돼. 보이지 않는 그런 면들이 있는 거죠. 네. 알겠습니다. 오늘 굉장히 신병에 대해서 많은 거를 좀 알려주셨는데 아까도 말씀은 해주셨지만 다시 한번 말씀을 좀 해주세요. 혹시 이런 혹여나 꿈을 잘 꾸신다. 그리고 이 신병을 가진 사람들은 계속 아프거나 계속 꿈을 꾸진 않아요. 이 주기가 있어. 잔잔한 파도 같아. 올해는 어떻게 좀 넘겼다 하면은 그 다음 해에 들어서서는 내가 인간의 고력이 앞을 쓰고 또 한 해는 들어서서는 금전이 아무리 열심히 버인다 하지만은 밑빠진 독에 물 붓기처럼
늘 금전이 힘들고 아니면 내가 좀 살만하면 자식이 속을 새기고 기타 등등 기본적인 얘기야. 여자들한테는 그게 아주 큰 거야. 근데 너무나 혼자 고민하지 마시고 가까운데 좋은 선생님 만나서 의논 공론을 하시면 그래도 아프고 꼭 모시고 뭘 어떻게 한다기보다도 내 마음이 편안한 평온을 찾으려면 좀 의논을 잘 하셔서 힘든 게 혼자 끙끙 앓고 가시지 않으셨으면 좋겠습니다. 그쵸. 이제 또 신을 안 받을 수도 있는 거죠. 아, 그럼요. 안 받게 도와드릴 수도 있고 또 모신다 해도 또 방법이 여러 가지야. 뭐 크게 뭔가를 해야 신을 모시는 건 아니고 또 지금도 한 분이 지금 예비자가 저한테 계신데 오랫동안 어릴 때부터 신병을 앓았어. 근데 그게 다 틀어서 신병이라고 우리가 일컫는 거지. 뭐 돈을 없애는 것도 신병의 종류고 또 사람과 사람 관계가 나쁜 것도 신병의 종류야. 진짜 광범위하네요. 그래서 그런 것들이 하나부터 열까지 따지면 굉장히 광범위하고 넓고 그리고 복잡하고 그런데 내가 아니라는 걸 확인하고 또 걷어낼 거 걷어내고 나면 또 열심히 사시면 돼. 그런 분들이 수호신이 또 있다라고 알면 되고. 네. 네, 알겠습니다. 오늘 좋은 말씀 감사합니다. 감사합니다. 네.